हेलो एवरीवन, वेलकम बैक टू हाउस ऑफ सब कुछ। एंटी केक तो एंटर अवुतुंदी प्रियांका, एंटी नु नेने चेसाना अनुकुंटारा? अवुनंडी नेने चेसानु। मा हस्बैंड कूडा फुल शॉक अय्यारु, एंत अंटे एंत एक्साइटमेंट अय्यारु। सो मन चैनल लो इवाला पिनाटा केक, तन एक्साइटमेंट प्लस दीन रेसीपी कंप्लीट ई वीडियो चूस्ते मीकु अर्थमवुतुंदी। लेट्स वॉच टुगेदर। అషు ఎట్లుందా? షు కేక్ ఎట్లుందా? షు అదర్స్ అదర్స్ చెప్ డాడీ, పినాటా పినాటా సూపర్ సూపర్ మైండ్ బ్లోయింగ్। సో కేక్ రెసిపీ కింద డిస్క్రిప్షన్ లో ఇస్తున్నాను లింక్, దాన్ని చూసి ఫాలో అయిపోండి। सो फस्ट नैन बउलो चाला वाटर तीसको दाने पैन दाखिल सरपड़ा और गिना तस्कना। सो वैट चाकलैट नैन 400 ग्राम्स अमेजा आर्डर इच्छा। दी कंप्लीट मंजी हाट वाटर तो इला मन की आवर वस्तु का कंप्लीट मेल्टई। सो ई विधा मेल्टवाली चूँ एग्जाक्टली विधा मेल्टू मन को पिनाटा केक् इलांटर मौल्स अने मन आनलो दाने लिंक इस्ता। यह बउल चूप्चा अंत केक एग्जाक्टली दाटो पटे अंत उबी ना बउल चूचा। सो मन को क्रीम उ कदा, क्रीम दींट पोसे पोसे दाँ मिख करक्ट दिन चुट तिप्त तिप्त चेयक पर्वे अंत अंटी कदा। सो एक्सट्रा उदाने गिने को पोसे। इपू नैन रेड कलर नैन याज इधे आलरे प्रीवियो आर्डर चसा अदे यूजो यह रेड एंकंटे ने मार्बल एफेक्ट कोसमने रेड कलर यूज। सो दाँ इप्ड एक्सट्रा उ चूँ क्रीम अने मन को कदा दिन कोई अला मूवेंटे इला वे मन की। सो दाँ एग्जाक्टली दाखी बउल की सरपड़ा अभी एग्जाक्ट सरपाली वत्त अने किंद प्रेस मन षेप अने दीसके 15 मिनट्स मन डीप फ्रिजो पड़ते सरपोमी आ तर इला गिटी। सो इप्पुडु इला गट्टिगैंदि कदा, आलरेडी इंदाक लिक्विड उंदि कदा। सो मनं ओक्कसारिकि 400 ग्राम्स आर्डर इस्ते दांट्लो 200 ग्राम्स मात्रमे मनकि ओक्कोक्क किंद बेस की पैन बेस की सरिपोतुंदि। सो इप्पुडु इदि 200 ग्राम्स मात्रमे, इला मल्ली पोसेसि कंप्लीट गा चुट्टु चुट्टेयंडि। सो मल्ली इलाने मंचि मूवमेंट चेस्ते कंप्लीट गा अदि स्प्रेड अवुतू वस्तुंदन्नमाट। ఇలా మంచిగా నీట్ గా స్లోగా స్ప్రెడ్ అయ్యాక కంప్లీట్ గా మళ్ళీ ఫ్రిజ్ లో పెట్టండి। అలా 2-3 టైమ్స్ మాత్రమే వస్తుంది। ఎవరీ టైం ఫ్రిజ్ లో పెట్టినప్పుడు మనం ఖచ్చితంగా 15 మినిట్స్ గ్యాప్ అనేది ఇవ్వాలి। సో ఇప్పుడు 15 మినిట్స్ తర్వాత క్రీమ్ అనేది అంటే 200 గ్రామ్స్ క్రీమ్ మొత్తం సైపోయింది। ఇప్పుడు ఫ్రిజ్ లో నుంచి తీసాక చాలా స్లోగా చుట్టూ అంత ఫస్ట్ దాన్ని లూజ్ చేసుకున్నాక ఎంత వీలైతే అంత లూజ్ చేశాక స్లోగా తీయండి, లేదంటే విరిగిపోయే ఛాన్సెస్ ఎక్కువ ఉంటాయి। ఎంత స్లోగా తీస్తే मन की अंत बागोस्तुंदन्नमाट। सो ఒక సైడ్ అయిపోయింది పినాటాకి షేప్, మనకు బౌల్ షేప్ అనేది మనకి దీంట్లో హార్ట్ షేప్ ప్లస్ బౌల్ షేప్ వస్తుంది। నేనేమో ఓన్లీ చూడండి 2 చేసేశాను ఆల్్రెడీ రెడీగా, దాంది కూడా రెసిపీ సేమే ఉంటుంది కాబట్టి చూపించలేదు। కింద క్రీమ్ పోసేసి ఇదనేది పెట్టండి। ఆ క్రీమ్ ది కూడా నేను కింద డిస్క్రిప్షన్ లో ఇస్తాను లింక్, ఎందుకంటే నా కేక్ ప్రతి దాంట్లో ఉంటుంది। सो इंदाक चेसिन इप्पुडु चूसारु कदा बौल अदे पेद्द बौल मन के दांट्लो मन के सरिपोदु। इप्पुडु दीनि मीद ई केक् मीद मन के शुगर सिरप अनेदि पोसुकुंदाम। शुगर सिरप पोसाक क्रीम अंता पूसेसुकोंडि, दानिपैन मन के इंकोक लेयर केक् वेसेसुकोनि दीनिपैन कूडा सेम प्रासेस, शुगर सिरप अंड देन नेक्स्ट मल्ली क्रीम पूसेसुकोवालि। इला क्रीम पूसेसुकुन्नाक दीनि नीट्गा మీకు దగ్గర ఏది ఉంటే దాంతో నీటిగా స్ప్రెడ్ చేసుకోండి। దాని తర్వాత నేను చాలా తక్కువ, ప్రతిసారి ఏమవుతుందంటే వేస్ట్ అవుతుంది నా క్రీమ్, అందుకోసమనే సరి చాలా ఆలోచించి ఆలోచించి నీటిగా తక్కువ చేశానన్నమాట। సో దాంట్లో రెడ్ కలర్ యూస్ చేసి ఆ పైప్ యూస్ చేశాను హ్యాపీ 4th యానివర్సరీ అని రాయడానికి। దాని తర్వాత ఇలా క్లోజ్ చేస్తే సరిపోతుంది। సో కొంచెం చాక్లెట్ అనేది ఉంచుకోండి, చాలా కొంచెం, జస్ట్ దాన్ని స్టిక్ చేయడానికి మనకి। सो अला स्टिक चेसेसाक लाइट स्प्रेड चेयंडी, बागा अतुकुतुंदनि कादु कानी अतुकुतुंदन्नमाट। इला स्टिक अवगाने मी दग्गर ना दग्गर अयिते ब्लू कलर रिब्बन उंदी, सो अंदुकोसमनि दांतो टाई चेसानु। मीकु ए कलर इंट्रेस्ट उंटे आ कलर तो चेस्ते सरिपोतुंदी। इप्पुडु हैप्पी यानिवर्सरी अनि पेट्टालि कदा, सो नेनु दीनिकि चाकुनि हीट चेसेसि
ఎక్కడైతే నేను అనుకుంటున్నానో అక్కడ ముందే మార్క్ చేసుకున్నాను. లైట్గా అలా లైట్గా హోల్డ్ చేసుకోండి, జస్ట్ దానికి సరిపడా, పెద్ద హోల్ కాదు. ఇప్పుడు దాని మీద హ్యాపీ యానివర్సరీ అని సెట్ చేస్తే సరిపోతుంది. అంతే అండి. మా హస్బెండ్ అయితే ఫుల్ అంటే ఫుల్ ఖుషి అయ్యారు, మా బుజ్జి పాప కూడా. సో మీరు కూడా ఇంట్లో ట్రై చేయండి. ఇంత ఈజీగా కేక్ చేయడం వచ్చాక కూడా మీరు బయట కొనుక్కోవడం అయితే వేస్ట్ నా పరంగా అయితే. సో నేను కుదిరినంత వరకు ట్రై చేస్తూనే ఉన్నాను, కొత్త కొత్త రకాలు చేసి మీకు కూడా చూపిస్తున్నాను. ఎందుకంటే చాలా మంది యూట్యూబ్లో చూసి చేస్తారు, అదేమో అట్ట ఫ్లాప్ అయిందని పాపం ఫీల్ అవుతారు. సో అందుకోసమనే నేను ట్రై చేసి మీకోసం సింపుల్గా ఈజీ స్టెప్స్ తో మేము ముందుకు వస్తున్నాను. సో నా కంటెంట్ నచ్చిందనే అనుకుంటున్నాను. నచ్చినట్టయితే లైక్ చేయడం, సబ్స్క్రైబ్ చేయడం, షేర్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.